수가 없어서. 근데 움직이네. 또 망했네. 또 망했어. 되는 일이 하나 없네. 요 몇 주 잘 풀린다 했다. 뭐가 풀렸어? 편집이. 어디가 풀렸어? 물론 항상 긴장감을 늦추지 않아야지만 끊을 생각하지 마. 왜 하는 일이 다 이 모양 이 꼴이지? 다 과정이라고 생각해. 머리가 진짜 많이 길었네. 그러게. 이런 사태가 또 올 줄은 몰랐는데 이 찬스도 한두 번이어야 이게 가능하지. 정답 찬스. 조용히 해. 정샘물 씨 오셨습니다. 안녕하세요. 오늘의 메이크업은요? 근데 그분 말투를 모르겠어. 나도 왜 또 이러고 있는지 진짜 반성합니다. 근데 나 이거 식상할 것 같아. 그럼 하지 말자.